잠시만요. 잠시만요. 네, 안녕하세요. 반갑습니다. 너무 예쁘셨어요. 소개 쿠폰 받으셨어요? 아니, 예, 받았어요. 첫 번째로. 네. 저희 주소가 연결돼가지고 네. 소비 쿠폰을 쓰러가지고. 그래요? 많이 쓰고 가세요. 네, 반갑습니다. 안녕하세요. 예. 아우, 더워서 어떻게 지내셨어요? 너무 예쁘세요. 있었어요? 선생님, 뭐, 이거. 네, 가방. 요즘 소비 쿠폰 쓰러 많이들 오시나요? 네네. 너무 좋아요. 좋으세요? 예. 아우, 너무 다행이다. 예. 아유, 더 좋아져야 되는데. 그래도 많이 늘었어요. 대표님 사인 하나 해주세요. 아, 대통령 사인을 받으셔야 되는데. 아유, 그러게 말이에요. 네, 여기가 뭐, 네. 현화 강정입니다. 현화? 네. 현화 강정. 예. 10월 25일입니다. 감사합니다. 네. 많이 사세요. 네네. 네, 더 많이 좋아졌으면 좋겠습니다. 감사합니다. 네. 고맙습니다. 예. 요즘 소비 쿠폰 쓰러 많이 오세요? 네, 많이 옵니다. 네. 반갑습니다. 뒤에 밀지는 마세요. 네, 조심하십시오. 네, 반갑습니다. 안녕하세요. 아유, 안녕하세요. 예. 악수 지나가겠습니다. 지나가겠습니다. 감사합니다. 찍어봐. 저랑 같이. 찍어줘봐. 우리 사진기로 찍어. 감사합니다. 동상이 너무 예쁘다. 감사합니다. 네, 많이 가시고 많이 드세요. 조심하세요. 조심. 아유, 맛있습니다. 우리 저 이것도 찍어주셔야 돼요. 어머니 연목금 나갔어요? 오이지요, 언니? 25일이요. 저는 월급 들어가요. 아, 예. 그러고 나가서. 더 있어요. 한 권이 더 있어요. 지윤이. 감사합니다. 지나가겠습니다. 지나가겠습니다. 어머니 아버지 지나가겠습니다. 어머니 아버지 지나가겠습니다. 한쪽으로 여기서 앞사람을 해주시고 밀지 마시고 지나가겠습니다. 네, 지나가겠습니다. 네, 우측으로 그냥 줄 서주십시오. 지나가겠습니다. 지나가겠습니다. 어머니. 네, 한쪽으로만 줄 서주십시오.
계속 다시려고. 자리 유지 부탁드립니다. 안녕하세요. 아이고, 그때 보니까 두 번째 보네요. 양양에서 오신 걸 진심으로 축하드리고요. 이번에 우리 지원군 또한 우리 재래시장이라든가 소상공인 상당히 힘이 됩니다. 진짜 힘들어요. 감사드립니다. 감사합니다. 예, 열심히 하겠습니다. 더워서. 하나, 둘, 셋. 석재 뒤에 한번. 나오나? 예, 감사합니다. 더워서 어떻게 지내세요? 저기요. 선생님 죄송합니다. 선생님 지나갈게요. 잠깐만요. 지나가시게요? 아니요. 죄송합니다 선생님. 많이 봤어요. 감사합니다. 지나갑니다. 여기. 잘 지내셨어요? 더워서 어떻게 지내세요? 이거 너무 덥죠? 우리 나눠 먹을 수 있는 거 할게요. 네. 젓가락이 어때요? 지원카드 되죠? 네. 잠시만요. 사람이 좀 많은 시간이거든요. 이 시간 여기 사람 좀 많으니까 나 이거 좀 돼야지 그렇게 나오는데 안 되죠. 안 되다가 이제 많이 카드 나오고 조금 이제 나아지는데 아직 신청하는 사람들도 많잖아요. 그러니까 반 정도밖에 안 돼요. 그러니까 조금 이제 아직 좀 더 있어봐야 돼요. 조금 더 좋아지길 바랍니다. 그럼도 이렇게 젊어지셨어. 감사합니다. 많이 파세요. 네, 예. 너무 나오셔가지고 제가 반대로 가야 돼요. 안녕하세요. 반갑습니다. 잘 지내셨어요? 안녕하세요. 저는 뵙고 싶었어요. 우리 사진 찍어야 돼요. 사진 찍어요. 죄송합니다. 어떻게 사진 찍지? 여기로 들어오세요. 지금 들어가요? 들어와야 돼. 나 찍읍시다. 앞으로 찍어야 돼. 요리 오셔, 여사님 요리 오셔. 네, 옆에. 여기에서 자. 아, 어디로 가야 돼요? 뭐야? 어디로 가야 돼요? 자, 찍을게요. 앞쪽으로. 하나, 둘, 셋. 찍었어요. 예, 감사합니다. 감사합니다. 요즘 과일은 뭐가 맛있나요? 요즘에 과일이 복숭아도 맛있고 자두 같은 것도 괜찮고 비가 많이 와서 그래도 과일은 맛있는 거로 맛있는 거. 복숭아 한번 좋은 거 복숭아 좀 드릴까요? 예. 이쪽은 여러분 제일 좋아하는 과일이 네. 좀 말랑한 거 드릴게요. 좀 단단한 거. 말랑한 거 좋아해요. 요거도 드려요. 사랑합니다. 감사합니다. 어디다 넣어야 될까요? 봉지 넣어드릴까? 아유, 감사합니다. 아유, 13,000원입니다. 13,000원이요? 여기 있습니다. 세일인가 봐요? 예, 세일해요. 세일해요. 비가 많이 와서 여기는 비 피해는 없으세요? 여기는 아니죠. 너무 다행이다. 예. 많이 파세요. 감사합니다. 예, 많이 파세요.
네, 한 3일 정도 변화가 좀 있어요. 예, 예, 3일째. 오늘 보니까 한 절반 정도 나갔다고. 네, 아니 근데 저희가 매상은 한 3일 정도 지금 약간 변화가 생겼어요. 네, 네, 네. 아주 좋은 현상입니다. 네. 좋은 현상. 장사 잘 되셨으면 좋겠어요. 아유, 감사합니다. 감사합니다. 수고하십시오. 아, 차례도 한잔하고 가셔야 되는데. 그러게요, 다음 기회에. 제가 붙여드려요. 이쪽으로 제가 많이 담았어요. 지나가겠습니다. 지나가겠습니다. 뭐 해 드세요, 어머니 요새? 돈 말때 얼마 있죠. 물가끔만 안 비싸고. 아유, 예. 맛있는 거 많이 사가세요. 자랑 많이 했어. 야채 뛰어오시기 너무 힘드시겠어요, 사장님. 너무 더워서. 많이 사세요, 사장님. 예. 지나가겠습니다. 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 네. 지나가겠습니다. 지나가겠습니다. 네, 아이고, 힘드시네. 미인이시구만. 네, 지나가겠습니다. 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 까베기 먹고 싶어가지고 왔습니다. 까베기 요거 어떻게 하죠? 1,200원. 5개만 주세요. 네. 설탕 묻혀주세요. 예. 아, 여기 이렇게 해놓으셨네요, 사장님. 예. 이렇게 예. 많이 사러 오시나요? 좀 많이 지원금 있어요. 가지고? 네, 많이. 예, 아우, 다행이네요. 더워서 여기 이거 튀기기 힘드시겠어요, 사장님. 특히 여름에. 예, 사장님 많이 파세요. 예. 지나가겠습니다. 진짜 오랜만이네. 진짜 오랜만이에요. 안녕하세요. 지금 계약 온다고 해서 어제 잠을 설쳤어요. 좋아서. 네. 저희도 이제 못 뺏는 줄 알았어. 진짜 안 오면 여기 도라지가 맛있어요. 맞아요. 여기 강물이셨다고. 네, 맞아요. 저번에 대통령님이 저희 집에서 호박전 좋아하신다고 호박전 저번에 사가셨었거든요. 맞아요. 그때도 한 선물로 꼭 챙겨. 아니에요, 그 대사할게. 대사할게. 두개 주세요. 예. 그게 하시면 5,000원. 장사를 잘하십니다. 아이고. 예, 잘 지냈습니다. 소비 쿠폰 사용하시러 많이 있으시죠? 예. 어저께부터 많이 늘었어요. 앞으로 조금 더 이렇게 다 지급되면 많이 오실 것 같아요. 많이 도움이 올해 생각이 너무 좋아하세요. 카드 들고 오셔가지고 지원금 나왔다고 자랑해요. 쓰러 왔다고 어르신들이. 네, 너무 좋아하셔. 너무 좋아요. 더 좋아하시길 노력하겠습니다. 감사합니다. 네. 감사합니다.